นี้เฮาจะมาเยียะแก๋งผักสีเสียดใส่ไข่นะเจ้า เมืองๆ เจ้า ส่วนผสมนะเจ้า มีผักสีเสียดนะเจ้า มีป๋าห้าแห้งนะเจ้า ไข่ไก่ ตะไคร้ หอมแดง หอมขาว พริก กะปิเจ้า มาเริ่มกั๋นเลยเจ้า ตำเครื่องแกงก่อนเนาะเจ้า ตำเครื่องแกงหื้อละเอียดเลยเนาะเจ้า ผักสีเสียดนี่ เฮาจะแก๋งใส่ห่า แล้วก็ใส่ไข่ตวยเนาะเจ้า บางคนจะใส่ป๋าแห้งก็ได้นะเจ้า หรือจะใส่ห่าอย่างเดียวก็ได้เจ้า เฮาใส่ไข่เพื่อเพิ่มความขุ่นของน้ำลงไปเนาะเจ้า ตำหื้อละเอียดเลยเนาะเจ้า ตำไปเรื่อยๆ เลยเจ้า เป๋นผักเมืองๆ เนาะเจ้า เซาะยากอยู่เนาะเจ้า หากิ๋นได้ต๋ามฤดูเนาะเจ้า จะออกมาเป๋นแบบติดกั๋นเนาะเจ้า เป๋นพวงๆ เนาะเจ้า ผักสีเสียดเนาะเจ้า เป๋นปุ๊กเป๋นปุ๊กเนาะเจ้า เฮาก็ก่อยเอาออก แยกออกมาเนาะเจ้า จะมีก้าน มีสีแดงๆ หน้อยเนาะเจ้า ใบน้อยๆ เจ้า เสร็จแล้วเนาะเจ้า ก็มาล้างผักสีเสียดเลยเนาะเจ้า ล้างหื้อสะอาดเลยเนาะเจ้า เพราะถ้าล้างบ่สะอาดจะมีขี้ดินหรือขี้หญ้าติดตวยเนาะเจ้า มันหวันกั๋นเนาะเจ้า เฮาก็ล้างหื้อดีๆ หน้อยเนาะเจ้า ใส่ดีๆ หน้อยเจ้า ประมาณนี้เนาะเจ้า ลักษณะของผักสีเสียดเนาะเจ้า ออกต๋ามทุ่งนา ออกต๋ามข้างโต่งเนาะเจ้า ตี้จื้นๆ หน้อยเนาะเจ้า วันนี้ก็ได้มาแบบอ่อนพ่องแก่พ่องเนาะเจ้า เหมาะพอดีเนาะเจ้า ผักสีเสียดนี่จะมีรสขมออกน้อยๆ เนาะเจ้า แต่บ่ขมล้ำเจ้า รสขมหวานเนาะเจ้า ล้ำเนาะเจ้า ประมาณนี้เนาะเจ้า เฮาก็จะเด็ดเอาก้าใบเนาะเจ้า เอาใบกับก้านอ่อนๆ ก็ปอเนาะเจ้า หรือใผจะใส่แบบอี้เลยก็ได้เนาะเจ้า เสร็จแล้วก็มาตั้งน้ำเนาะเจ้า ตั้งน้ำรอน้ำฮ้อนเนาะเจ้า น้ำเริ่มจะฮ้อนแล้วเนาะเจ้า เฮาก็ใส่ป๋าแห้ง ใส่พริก ใส่ผักเนาะเจ้า ใส่ลงไปกั๋น ลงไปพร้อมกั๋นเลยเนาะเจ้า จากนั้นก็รอหื้อน้ำเดือดแถมรอบเนาะเจ้า คนหื้อเข้ากั๋นเจ้า น้ำเริ่มเดือดแล้วเนาะเจ้า ผักก็เริ่มสุกแล้วเนาะเจ้า เดี๋ยวเฮาก็จะตอกไข่ใส่ลงไปเจ้า เพิ่มความข้นของน้ำเนาะเจ้า คนไข่ตวยเจ้า หื้อไข่ขาวทั่วเนาะเจ้า ทั่วผักเจ้า ไข่แดงเฮาจะบ่ตอกก่าเจ้า เฮาจะละไว้อี้เนาะเจ้า ใผใส่ มักไข่นักก็ใส่นักก็ได้เนาะเจ้า เฮาใส่สองแก่นเหมาะพอดีเจ้า รอสักกำเนาะเจ้า ฟั่งคนเนาะเจ้า เอาน้ำเดือดๆ แถมกำเนาะเจ้า หื้อไข่สุกหน้อยๆ เนาะเจ้า เสร็จแล้วก็ปรุงรสเจ้า ด้วยชูรสเนาะเจ้า จากนั้นก็รอหื้อทุกอย่างสุกเนาะเจ้า ค่อยๆ คนเนาะเจ้า ระวังไข่แตกเนาะเจ้า สุกแล้วเนาะเจ้า เสร็จแล้วเจ้า แก๋งผักสีเสียดเจ้า ไข่ยางมะตูมเจ้า น่ากิ๋นก่อเจ้า แก๋งเมืองๆ เลยเนาะเจ้า ออกกิ๋นต๋ามฤดูเจ้า ฝากกดไลก์ กดแชร์ กดติดตามตวยเนาะเจ้า ขอบคุณเจ้า